國際消息，咱欲先來看，北韓連續3工向南韓放有垃圾物的氣球，一個月以來已經有超過2000粒啊！面對這款起無空的行為，南韓佇咧弄七冬了後，閣再開始佇咧海上抽屜的區域來進行射擊訓練。總統尹錫悅是講，會來保持堅定的軍事準備，來應付北韓的任何行動。北韓24佮25暗時分別向南爿放350外个佮250外个加糞埽的雞胿仔。伊拉暗時9點外，閣再發現北韓向南爿放的糞埽雞胿仔，順西北風向京畿道北部地區徙振動。北韓一個月已經放七擺有碎紙片等糞埽的雞胿仔，予認為是對南韓境內脫北者團體佇兩韓邊境地區發散反北韓傳單的抗議行動。 우리는 사실과 진실과 돈과 사랑을 보내줬는데 여기다가 쓰레기를 보낸 데 대해서 국민이 분노하고 정부도 적극적으로 대응해야 되잖아요. 因為北韓連續幾落暝放出糞埽雞胿仔，首爾西爿的仁川機場，國內佮國際線的航班對拜三半暝1點46分開始暫停，或者是延遲大約3點鐘。北韓繼續進行空投戰，甚至閣發送 GPS 電波干擾，也閣試射飛彈等等的起空行為。南韓6月初決定停止9.19兩韓軍事協議，6年以來頭一擺透過邊境的廣播向北韓放送心戰發聲。南韓總統尹錫悅出席韓戰爆發74週年紀念活動，批評北韓放雞胿是卑鄙而且無理性的起空。 지난주에는 우크라이나 전쟁을 일으킨 러시아와 포괄적 전략적 동반자 관계에 관한 조약을 맺고 유엔 안보리 결의를 정면으로 위반하는 군사 경제적 협력 강화마저 약속했습니다. 역사의 진보에 역행하는 시대착오적 행동이 아닐 수 없습니다. 另外，南韓軍方二六講北韓的飛彈試射失敗，毋過北韓官方媒體報導已經成功進行飛彈彈頭分離佮導引的測試，驗證導彈頭拍著目標的能力。然後南韓軍方弄7年，伊拉也佇北爿韓界線附近進行大約1點鐘的海上實彈射擊訓練，發射 K9自走榴彈炮佮天蕪導彈火箭系統，大約是290發的炮火。南韓佮美國空軍也進行聯合演習，大約30隻的戰機參與，目的是欲提懸第四代佮第五代戰機之間的協同工作能力。公視新聞鄭偉仁編譯。